안녕하세요. 즐거운 목요일입니다. 전방에 오늘 사고 다발 날씨는 구간입니다. 뿌예요. 안개가 너무 많이 껴서 지금 가시거리가 굉장히 좁게 나올 것 같은데 이 신호 받자! 다들 화이팅! 받자! 에이, 못 받았잖아.
푸르르적. 짠. 밥 먹어야지. 안녕. 우와. 따라따라따. 여기 너무 이쁘죠? 그림서부터 외수모의 어떠한 작은 그림 공간입니다. 와, 작은 이런 창문서부터 외숙모의 작품이 담겨있는 이 커튼서부터 와, 다음에 비가 내리면 여기에서 들리는 소리, 아름다운 배경, 참 운치가 있다고 하네요. 바이올린도 있고요. 여기 외숙모가 그린 작품들이 쫙 있습니다. 외숙모의 작품들, 멋진 분이시죠? 응? 너무 좋습니다. 그냥 힐링 공간. 정말 맞아요. 너무 예쁘죠? 와. 여기로 들어가세요. 이쪽 문. 그거 까만 거 그거 누르면 돼. 알지? 어떻게 하는 줄 알죠? 알지?